วัสดีจ้า พบกับสาวอุดรหนุ่มอิงแลนด์อีกแล้วจ้า มื้อนี้ มาจ้า มากินข้าวก่อนไปเฮ็ดงานจ้า กินข้าวเที่ยง ได้ต้มเส้นจ้า ต้มวุ้นเส้น หรือว่า บ้านพลอยเขาเอิ้นต้มเส้นหรือว่าแกงเส้นแม่จ้า ใส่น่องไก่กับตับลวกจ้า มาจ้า มากินนำกัน หิวข้าวจ้า กินตอนนี้ก็เที่ยงแล้วจ้า เที่ยงของอังกฤษเนาะ อยู่ไทยเฮาก็สิประมาณ 6 โมงแลงจ้า อยู่ไทยเฮา มันก็สิบ่เห็นปานใดเด้อจ้า มื้อนี้นั่งกินอยู่ครัว ก็สิฮกๆ แหน่จ้า ยังเฮ็ดแนวกินเพิ่งเสร็จ ยังบ่ทันได้เก็บ กินก่อนจ้า เดี๋ยวสิบ่ทันขึ้นรถ ขึ้นรถบ่ายโมง พอมีเวลานะจ้า แซ่บจ้ะ ใส่พริกผง ใส่น้ำตาล ใส่ผักก็มีกะหล่ำซอยจ้ะ กะหล่ำซอย ใส่บรอกโคลีแหน่ ใส่ต้นหอม มาเด้อจ้า เอิ้นทุกคนเลยจ้ะ คนที่เข้ามาติดตามใหม่ เอื้อยๆ พี่ๆ ทุกคนเนาะจ้ะ มาจ้า แซ่บๆ นำกัน มากินข้าวเที่ยงจ้ะ กินต้มเส้น กินง่ายๆ จ้ะ ก่อนไปเฮ็ดงาน มื้อนี้ฝนตกจ้ะ มื้อนี้ บรรยากาศฝนตก กินฮ้อนๆ แซ่บจ้ะ ลวกตับหมูใส่พร้อม ปกติต้มเส้นเพิ่นก็สิใส่ อยู่บ้านเนาะจ้ะ เพิ่นเอิ้น แถวบ้านพลอยนั่นเขาเจ้าเอิ้น เขาเจ้าเอิ้นแกงเส้น ลางหม่องก็ต้มเส้น เขาเจ้าก็ต้มใส่โครงไก่ ใส่ตีนไก่แม่จ้ะ มีแต่น่องไก่จ้ะ บ่ได้ไปซื้อตีนไก่ บ่ทันได้ไปร้านไทยอยู่ มีหยังก็กินแล้วจ้ะ กินก่อนไปเฮ็ดงาน พลอยบ่ได้เฮ็ดคลิปประมาณ มื้อนี้วันศุกร์เนาะ พุธพฤหัสบ่ได้เฮ็ดคลิปจ้ะ คาไปเฮ็ดงาน บ่มีเวลาเฮ็ดจ้ะ คลิป อันนี้กินข้าวเที่ยงมื้อนี้ก็เลย เฮ็ดแนวกินบ่ยากนะจ้ะ เฮ็ดบ่ดนก็เลยว่า เออ เฮ็ดคลิป เฮ็ดยูทูบกะดีอยู่จ้ะ มันแบบ มีหมู่ใหม่ๆ หรือว่าคนที่เฮาบ่รู้จัก เข้ามาเว้ากันจั่งซี้เนาะจ้ะ กะม่วนอยู่จ้ะ เข้ามาเว้า เข้ามาติดตามกัน พอได้เว้าได้คุยนะจ๊ะ อยู่ต่างประเทศกะ บ่ได้มีหมู่อิหยังจ้ะ มีหมู่แต่อยู่หม่องเฮ็ดงานจ้ะ บางทีเฮาอยู่บ้าน มันก็เหงาเนาะจ้ะ เฮ็ดยูทูบก็พอได้เบิ่งช่องนั่นช่องนี้จั่งซี้แหมจ้ะ เบิ่งได้เว้ากับหมู่หลายๆ คนจั่งซี้ เฮ็ดแรกๆ ก็อายอยู่เด้จ้ะ คลิปแรก อาย บ่รู้ว่าสิเว้าหยัง ตอนนี้ก็ไคแหน่ล่ะจ้ะ ตอนนี้ แต่ว่าพลอยยังบ่ทันได้เฮ็ดคลิปแนะนำตัว พลอยถ่าประมาณจัก 100 200 คนก่อนจ้ะ พลอยค่อยสิเฮ็ดคลิปอันแนะนำตัว ก็ชื่อพลอยนี่ล่ะจ้ะ แต่ว่าพลอยสิเฮ็ดคลิปอยู่จ้ะ เฮ็ดคลิปแนะนำตัวอยู่ ว่าเป็นมาจั่งใดคือได้มาอยู่อังกฤษจั่งซี้เนาะจ้ะ คือได้มาอยู่อังกฤษอยู่โดนไปจั่งใด เฮ็ดงานอยู่ไสจั่งซี้เนาะจ้ะ เดี๋ยวพลอยสิมาเฮ็ดคลิปอยู่ ช่วงนี้พลอยก็หัดเฮ็ดวิดีโอไปก่อนนะจ้ะ ก็ยังบ่เก่ง เฮ็ดเท่าที่เฮาก็เรียนรู้ไปเรื่อยๆ นะจ้ะ พลอยก็เป็นคนตลกอยู่เด้จ้ะ แต่ว่าคันสิมาเว้าแบบว่า เว้าแบบเฮฮาผู้เดียวก็บ่เป็นปานใดจ้ะ เบิ่งจั่งซี้อาจสิแบบว่า นั่งกินแบบ เว้าอยู่แต่ว่าแบบทรงซีเรียสจั่งซี้ แต่ที่จริงบ่ได้ซีเรียสเด้จ้ะ ที่จริงเป็นคนตลกอยู่ คันได้อยู่กับหมู่นี่ก็ปานผีบ้านแล้วจ้ะ พวกพี่ๆ เพิ่นก็ขอขอบคุณพวกพี่ๆ แต่ละต่างประเทศเนาะจ้ะ แต่ละช่องเนาะจ้ะ ที่เข้ามาติดตามกัน เข้ามาเป็นกำลังใจให้กัน ก็ดีอยู่จ้ะ ได้มีหมู่ ได้มีเพื่อนใหม่เว้าเนาะจ้ะ พลอยไปเฮ็ดงานกะ ลางมื้อกะเลิกเดิก ลางมื้อกะเลิก 2 ทุ่มจั่งซี้จ้ะ กว่าสิมาฮอดบ้านกะ 2 ทุ่ม 3 ทุ่ม กะลางเทื่อกะเมื่อยแล้ว ส่วนมากเมื่อย แต่ว่ากะจับโทรศัพท์ได้กะเบิ่งยูทูบจ้ะ กินไปแซ่บไป เผ็ด ทั้งเผ็ดทั้งฮ้อน เน้นกินง่ายจ้ะ ข้าวน่ะบ่อยากปานใดจ้ะ อยากกินแนวจั่งซี้ล่ะ แนวฮ้อนๆ พอได้ฮองท้องก่อนไปเฮ็ดงาน ต้มเส้นบ้านเฮาเนาะจ้ะ เพิ่นขายอันถุงละ 20 บาท 20 บาท 25 บาทเนาะ ใส่ลูกชิ้น ใส่ลูกชิ้น ใส่เลือดไก่ ใส่ตีนไก่ ใส่อันกระดูกไก่นะจ๊ะ โครงไก่หั้นแหม แซ่บเด้อจ้ะ น่องไก่จ้ะพุ่นนะ ฮ้อนๆ แหนกันไปนะ แซ่บจ้ะ ต้มเปื่อยๆ แซ่บจ้ะ เปื่อยดีขนาด เบิดแล้วจ้ะบัดนี้ เหลือหน่อยหนึ่ง เผ็ด ซดน้ำเผ็ดแฮง มักกินเผ็ดจ้ะ กินแล้วก็เจ็บท้องบัดนี้ คันบ่เผ็ดก็บ่แซ่บ อยู่นี่บ่ได้กินเผ็ด กินตำบักหุ่งบ่ได้กินเผ็ดหลายคืออยู่ไทยเด้อจ้ะ อยู่นี่บักพริกมันแพงก็เลยตำบ่เผ็ด อยากกินเผ็ดอยู่ แต่ลางรอบตำเผ็ดๆก็เจ็บท้องจ้ะ เพราะว่ามันบ่ได้กินเผ็ดโดนแล้วมากินบัดนี้ อิ่มแล้วจ้ะบัดนี้ พลอยก็สิไปแล้วเด้อจ้ะบัดนี้ พลอยก็แวะมาแป๊บหนึ่ง มาเฮ็ดคลิปแป๊บเดียว พลอยเตรียมโตสิไปท่ารถจ้ะ สิไปท่ารถบัส รถบัสมาบ่ายโมงจ้ะ บ่ายกว่า พลอยก็สิไปท่ารถ ไปเฮ็ดงานไปรถบัสจ้ะ เพราะว่าพลอยยังบ่ทันได้มีใบขับขี่ พลอยก็ฝากกดติดตาม กดไลค์กดแชร์ให้ช่องสาวอุดรหนุ่มอิงแลนด์แหน่เด้อจ้ะ ฝากเป็นกำลังใจให้พลอยแหน่ พ้อกันคลิปหน้าจ้า ไปละจ้าคลิปนี้